뒤에 승미 뛰는 거. 나와야 돼. 따라가자. 빼들려 하지 마. 준서, 저 차 있지? 네. 차 빼달라. 가자. 네, 준서, 차 빼달라고 해. 차 위험하다고. 말해. 말 좀 해. 승결아, 빨리 좀 차라. 하디가 가 빨리. 승민아 너 지금 멘트 없다. 엄도현 진짜 안 해? 승민아 더 물러야 돼. 승민이 더 물러야 돼. 미리 뿌려 나가는 거. 나가 승민 나가. 아직 안 하고. 나가 뿌려 해. 그대로 가 하니. 승민이 멘트 잡아. 승민 안쪽으로 예정 확인하고 안쪽 돌아가. 조상이 뛸 준비해. 한 바퀴 돌면 되죠?
열심히 안 해? 나오면서 눌러 그래. 천성아 이게 벌렸다고 하는 게 아니야. 항상 벌려서 파지도 보이잖아. 누구야? 박부모님. 벌려. 아이 균형아. 좁혀놔. 균형이 좁혀놔 어차피. 아니야 그거 보지 마. 그렇지 뛰는 거 판이부터. 앞에 쭉 넣어. 하면 뭐하냐 넣는데. 네가 더 빠르게 뛰어야 되는데. 현성이 뺏으려지 마. 손승민 뭐해? 민현이 스투야 내 민천. 민현 어디 갔어? 승민이 몸 돌려. 승민 잡아. 조금만 때려놔 저기. 주문이. 무조건. 빨리 주고 돌려서. 줘 그냥. 기다려. 뺏으면 안 돼, 천성이. 뺏으면 안 돼. 천성아, 방금처럼 뺏으려고 하지 말고 따라가다 보면 상대가 실수를 한단 말이야. 잘라야지. 하나. 잘랐다 지켜봐야지. 가. 이러고 해. 세상아, 또 생각을 하고 있으면 카운터 생각을 좀 물러있어도 돼. 어차피 세상이 안 맞잖아. 자리 더. 다음 거 생각하니까 세상이를. 승민이 준비해라. 때라네 할 때. 때라면 7대 경기할 때.
가, 못 오게 가. 내가 가야 돼, 가야 돼, 가야 돼. 지금 가. 나온다 이제 하나 남아. 나온다 이제 하나. 다시 3로 나가 3로. 승리 뛰준비. 공간 뛰준비 승리. 쓰리 나가자. 그렇지. 잘났다. 이건 너 해. 솔로 해. 도현 쓰리. 오케이 좋아. 준혁아. 1위로 나가는데 안쪽으로 잡아놓으면 안 된다고. 열어놓고 이어놓고 보내야 된다고. 이거 하나. 준혁이 봐. 마무리. 마무리. 그렇지. 서윤 또! 자 눌러 이거 꽉! 천성이 야 천남 좋아 이거 천성아 힘이 지금 너무 많네 이거 이런 거 필요해 그렇지 태현이 또 쓰리 생각 또 받아야지 또 알겠어? 방금 같은 경우는 너가 여기 잡았으면 네가 넘어갔어. 이거 네가 준혁이 손 잡아. 그럼 준혁이 뒤에서 멘트이 뛰었어.
쓰리 생각, 원, 스톱, 투. 아니야, 멘탈 잡혀, 멘탈 잡혀. 연결이야, 환. 솔로 안 돼, 솔로 안 돼. 그렇지, 또 연결. 그래, 그래. 그거 이거 연결. 안, 둘. 오케이, 좋아, 물러.